ಕಾಪಾಡ ಭೂಮಿಯ ಅದು ಕೊಲ್ಲವ ಕಾಪಾಡ ಭೂಮಿಯ ಅದು ಗುಜರಾತ್ ವಿಷಯನ ಅದು ನಾಗಲ ಅದು ವಾಕ್ತು ನಾಲೈದು ಭೂಮಿಯ ಎಲ್ಲಿಯ అంతోమత్తున దేవులడిస్తున్న రత్న ముదుకున్నారు సంక్రాంతి కాలంత కట్టు వస్తాది మెచ్చి కాలాది కొండు వస్తాది మతులు వస్తాది కాలాది నమ్మిన సంతర రంజిత కేట్ నదిన కట్పైన కైలు వైపైలు మమ్మల్ని సుత్తమందర కాదు అవుతప్పుడు కాదావనాని రెండో పొడవున్న కాదు తప్పదు సూర్యస్తమైన మొత్తం తెలుగును నందాల వస్తాయిల కను కాదు దాచు రెండో పిల్లకాడు రోజులకు నిన్న పాల్పంటారు ఎప్పుడు దినకలు పాల్పంటారు ఎప్పుడు పైన పడియారి పైన వీర కట్టాయిలుగా నేను మగో పైన కట్టారు మనుష్య మాట్లాడితే రాజ్య రాజుల విధమైన వాణి చేశారు దేవుళ్ళు మాకు చేస్తారు కాబట్టి మాట్లాడుతారు చూస్తారు రామకర్త వినమంచాడు తీసుకుంటాడా తీసుకుంటాము భీమడలా ఈ దిగుబడుకో మాట్లాడు ನ್ಯಾಯಗತ್ತು ದುಮ್ಮಗತ್ತು ಸಂಸಾರ ಬೇರ್ಪಟ್ಟು ಜತ್ತಿದ್ದಾರೆ ಗ್ರಾಮದ ದೇವರ ಮಲ್ಲ ಗ್ರಾಮದ ದೇವರ ಈ ಮಲ್ಲ